घटल केठिया नदी बाँध भेगे गल बाँधा चलते खुबी जोरालो भावे बाँधा चलते अनेक बाँस दिए दूध दिए जाते कि क्षति ना पुरोटा भेगे गल অনেকটা জুড়ে বাধা চলছে প্রায় এখান থেকে দেখতে হচ্ছে বস্তা দিয়ে বাঁধছে একদম মজবুত করে যে সামনে নদী ছোট মোটা মধ্যে আনা মাদা আছে দেখাচ্ছে।